ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތިޔަ ވިދާޅުވި ސުވާލަކީ ވަރަށް ބޮޑަށް އުފެދޭ ސުވާލެކޭ، ޤައުމިއްޔަތާ ދިވެހިބަހާ ދިވެހިވަންތަކަމުގެ އަސާސްތައް ދެނެގަނެ އެކަން އަލުން އިޢާދަކުރުމަށް ވަކި ވުޒާރާއެއް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އުފެއްދެވި. އޭގެ މަޤްޞަދަކީ، އޭގެ ބޭނުންތެރިކަމަކީ ކޮބާތޯ؟ އޭގެ ޖަވާބު ފަށަމުން އަޅުގަނޑު ދަންނަވާލަން އޮތީ، ރައީސްގެ އެންމެ ފުރަތަމަ ޚިޠާބުގަ، އެންމެ ފުރަތަމަ ކުރެއްވި ތަޤްރީރުގަ އެމަނިކުފާނުގެ ސަރުކާރު ހިންގެވުމުގެ ސިޔާސަތު އޮންނާނެ ބިންގާ ވަރަށް ސާފުކޮށް ބަޔާންކޮށްދެއްވި. ވިދާޅުވީ، މައިގަނޑު ދެ އަސާސެއްގެ މަތީގައޭ ބިނާކުރުން ކުރިއަށް ގެންދަވާނެ. އެއީ، އުމްރާނީ ބިނާކުރުމާ، އިންސާނީ ބިނާކުރުމާއި. އުމްރާނީ ބިނާކުރެއްވުން ތިލަކޮށްލައްވާ ވިދާޅުވީ، އެއީ ގެދޮރާ ތަންތަން ބިނާކުރުމޭ. އިންސާނީ ބިނާކުރުމަކީ ޤައުމުގެ ރައްޔިތުންގެ މީހުންގެ ސިކުނޑި ބިނާކުރުމޭ. ރަނގަޅަށް ވިސްނާ، ރަނގަޅަށް ފިކުރުކުރަން އެނގޭ، ދިވެހިންނަށް ދިވެހިންގެ އަމިއްލަ އަސްލުތަކާ މެދު ފަޚުރުވެރިވާން އެނގޭ، ދިވެހިންނަށް ދިވެހިންނަކީ ކޮން ބައެއްކަން، ދިވެހިން 4000 އަހަރު މިތާ ދެމިތިބީ ކޮންކަހަލަ ސިފަތަކެއް ދިވެހިންގެ ކިބާގަ ހުރެގެންކަން، އޭގެ މައްޗަށް ދިވެހިން ހޯދި ޙަޟާރަތަކީ ކޮބައިކަން، އެގޮތް އެ ސިފަތައް އެނގުމޭ. އެއަށް އެހެންވީމަ، އެ ބިނާކުރުމަށް މިޒަމާނުގަ ކިޔާ ނަމަކީ ޤައުމު ބިނާކުރުން. ތަންތަން ބިނާކުރުމަކީ އެއީ ރާއްޖެ ބިނާކުރުން. މީހުން ބިނާކުރުމަކީ، ސިކުނޑި ބިނާކުރުމަކީ އެ ޤައުމު ބިނާކުރުން. ރާއްޖޭން އޮވެގެނެއް ދައުލަތެއް ނުލިބޭ. ދައުލަތެއް، މިނިވަން ދައުލަތެއް މި ލިބެނީ ރާއްޖޭގަ ދިރިއުޅޭނެ ޤައުމެއް އޮވެގެން. އިންސާނީ ޖަމާޢަތެއް އޮވެގެން. އެ ޖަމާޢަތެއް ވާން ޖެހޭނެތާ އެ ރާއްޖެއަކާ މެދު ފަރުވާތެރިވާ، އެ ރާއްޖެއަށް އަންނަ ނުރައްކާތަކާ މެދު ސަހަރޯވެރިވާ، އެ ރާއްޖޭގެ ފަސްގަނޑު ދެކެ ލޯބިވާ ބަޔަކަށް. އޭރުންނެއް ނޫންތޯ އެ ފަސްގަނޑު ސަލާމަތްވެ އޮންނާނެ. އެ ރާއްޖެއަކީ ބަޔަކު ހަމައެކަނި އިމާރާތްތަކެއް ހަދާފަ އޮތް ތަނަކަށް ވެފަ، އެތާގަ އޮތް ގައުމު، އެތާގަ އުޅޭ މީހުންނަކީ އެއްވެސް ކަހަލަ ފިކުރެއް ޚިޔާލެއް ނެތް ބަޔަކަށް ވެއްޖެއްޔާ، އަޅުގަނޑުމެން ކުޑަކުޑަ ކޮށްލާފަ ހިނގަވާ މިސާލެއް ނަގަމާ، މިސާލަކަށް ގޯއްޗެއް. އެ ގޯތީގެ އެތެރޭގަ ހުންނަ ގެ، އެ ގޭގަ އުޅޭ މީހުން، އެ ގޭގެ މައިންބަފައިންނަށް ލިބުނު ދަރިން، އެ ދަރިން އެކި އެކި ކަތި މަގުން ދިޔާމަ ދުވަސްކޮޅަކުން ގޯއްޗެއް ވަނީ ކިހިނެއްތޯ؟ ކޮންމެވެސް ގޮތަކަށް ގެއްލިގެން ދޭ ނޫންތޯ؟ އެހެންވީމަ ރާއްޖެ ސަލާމަތުން ބޭއްވުމަށްޓަކާ ރާއްޖެއާ މެދު ވިސްނާ، ރާއްޖެ ދެކެ ލޯބިވާ، ރާއްޖެއާ މެދު ވިސްނުން ހިންގާ، އުފެއްދުންތެރި، މުރާލި، ވިސްނުންތެރި، ފާއިތުވި 4000 އަހަރު މިތަން ދެމެހެއްޓި ރޫޙު މިތަނުގަ އޮތުން މުހިއްމުވޭ. އެ ބޭނުމަށްޓަކާ މި ވުޒާރާ މުހިއްމުވަނީ. ހަފްތާ 14ގެ ތެރޭގަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ހާސިލް ކުރާނެ ކަންތައްތަކުގެ ތެރޭގަ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން މިދެންނެވި ދިވެހިންގެ އަސްލުވަންތަކަން ހޯދާ ގަތުމަށްޓަކާ، އެއީ ދިވެހި ޤައުމިއްޔަތެއް ބިނާކުރުމަށް، ދިވެހިންގެ އަސްލުވަންތަކަން ހޯދާ ގަތުމަށްޓަކާ، އެކަން ފަށާގަތުމަށްޓަކާ އަޅުގަނޑުމެން ރައީސް ކަނޑައަޅުއްވާފަ އެއޮތް މުއައްސަސާ، އެއީ ދިވެހިންގެ އަސްލުތައް، ތަރިކަތައް ދިރާސާ ކުރާ މަރުކަޒު އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ޤާއިމު ކުރާނަމަ. ދެވަނަ ކަމަކަށް އެ މަރުކަޒު ޤާއިމު ކުރުމަށް ފަހު އެ މަރުކަޒާ ގުޅިފާވާ އެހެން ކަންކަން އަޅުގަނޑުމެން ފަށާގަންނާނަން. ޚާއްޞަކޮށް ދެވަނަ ކަމެއްގެ ގޮތުގައި އެބައޮވޭ ކޮލެޖެއްގެ ވާހަކަ ދެއްތޯ. އެހެންވީމަ އެ ކޮލެޖް އަޅުގަނޑުމެން ޤާއިމު ކުރުމާ އަދި އޭގެ މައިގަނޑު އަސާސީ ދިރާސާތައް އަޅުގަނޑުމެން ފަށާގަންނާނަމަ، މުޤައްރަރުތައް ފުރިހަމަކޮށް ނިންމާނަމަ، 50 ދިރާސާވެރިންނަށް އިޢުލާނު ކުރުން އިރާދަކުރެއްވިޔާ މިހާރު އޮތީ ވަރަށް ކައިރީގަ. އެއަށްފަހު އެ 50 ދިރާސާވެރިން އަޅުގަނޑުމެން ހޯދާ މިދެންނެވި މަސައްކަތް ފަށާގަންނާނަމަ. ހަފްތާ 14ގެ ތެރޭގަ އޮތް އަނެއްކަމަކީ ޤައުމީ ޗާޕްޚާނާ އިޢާދަކުރުން. މީގެ މައިގަނޑު މަޤްޞަދަކީ މިހާރުވެސް ދިވެހިންގެ ތަރިކަޔާ، ދިވެހިން އުޅުނު ގޮތާ، ދިވެހިންގެ އަސްލުތަކާ ގުޅިފައިވާ ވަރަށް ގިނަ ޢިލްމުތައް ހުރި ވަރަށް ގިނަ އިސްރަށްވެހިން ވެސް އެބަތިއްބެވި. އެ ބޭފުޅުންގެ ސިކުނޑިފުޅުގަ ނުވަތަ ބައެއް ބޭފުޅުން ލިޔުއްވާފަ ހުރި ފޮތްފޮތުގަ. އެކަމު އެ ފޮތްފޮތް އާއްމުންނާ ހަމަޔަށް ގެނެވޭނެ ގޮތެއް ނެތް، ޗާޕް ކުރެވޭނެ ގޮތެއް ނެތް. އަދި މި ޒަމާނަކީ ހަމައެކަނި ކަރުދާހުގެ ޗާޕުގެ ޒަމާނެއް ނޫން. މި ޒަމާނުގެ އެނޫން ސުމޭކު ޒަމާން މިހާރު މީ. އެހެން ނޫންތޯ؟ މި ޒަމާނުގެ އެ ކަންކަން، މި ޒަމާނުގެ އެކަހަލަ ކަންކަން ގެނެވޭނެ އެތައް ޒަމާނީ ގޮތްތަކެއް އެބަހުރި. އަޅުގަނޑުމެންނާ ގުޅިފައިވާ ތަރިކަތައް ދައްކާދެވޭނެ މި ޒަމާނުގެ ވަސީލަތްތައް، އޭގެ މި ޒަމާނުގެ ފަންނިއްޔާތު ތަޢާރަފް ދުނިޔޭގަ އެބައޮތް. އެހެންވީމަ އެކަންކަން ގެނައުމަކީ އަޅުގަނޑުމެން މި ޗާޕްޚާނާ މެދުވެރިކޮށް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ކުރާނެ ކަމެއް. އެ ޗާޕްޚާނާ ހަފްތާ 14ގެ ތެރޭގަ ގާއިމެއް ނުއެއް ކުރެވޭނެ، ގާއިމް ކުރާކަށް ނުވެސް ނެތް. އެއީ ވަރަށް ބޮޑު މަސައްކަތެއް. އެކަމަކު އިރާދަކުރެއްވިޔާ އޭގެ ވެސް ކަރުދާހީ މަސައްކަތް ހަމަ ކަނޑައެޅިފައިވާ ލަނޑުދަނޑިއާ އެއްވަރަށް ރައީސް ކަނޑައަޅުއްވާފަ އެވާ އުސޫލުތަކާ އެއްވަރަށް އެ ދުވެލީގަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ. އާދެ، ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވަރަށް ޚާއްޞަ އެއް އަމާޒެއް އެއީ ޤައުމިއްޔަތު، ދިވެހި ޤައުމިއްޔަތު ދިރުވާ އާލާ ކުރެއްވުން. ދެން އޭގަ ތިޔަ ކުރެއްވި ސުވާލަކީ ތަޢުލީމީ ދާއިރާއިން ކޮން ކަމެއް ކިހިނެއްތޯ ހިނގާނެ. ތަޢުލީމީ ދާއިރާއިން ކުރައްވާނެ މައިގަނޑު ކަންތައްތައް އެބަ ދެން ތަޢުލީމީ ވުޒާރާއަށް ދޫކޮށްލަމާ ދެއްތޯ؟ އެހެން ނަމަވެސް، އޭގަ އަޅުގަނޑުމެން ތަޢުލީމީ ވުޒާރާގެ ތެރެއިން ހިނގާ ކަންތައްތަކުގެ ތެރޭގަ އޮންނާނެ އަޅުގަނޑުމެންގެ މި މައިގަނޑު މަސައްކަތާ ގުޅިފަ އޮތް ބައެއް ބައިތައް. އެހެންވީމަ އޭގަ އަޅުގަނޑުމެން ދެ ވުޒާރާ ގުޅިގެން މަސައްކަތް ކުރާނެ. އެއީ މަދަރުސާތަކުގެ ބައި. އަޅުގަނޑުމެން މި ވުޒާރާގަ މިއޮތީ މަދަރުސާތަކުން ބޭރު ބައެއް އިނގޭތޯ؟ އަޅުގަނޑުމެން ކުރާނެ މައިގަނޑު މަސައްކަތްތައް މިދަންނަވާލިހެން ދިވެހިންގެ އަސްލުތަކާ މެދު ދިވެހިންގެ ލޮލުން ބަލަން ދަސްކޮށްދިނުން. އެކަމަށް ޚާއްޞަ ޢިލްމުތައް ދުނިޔޭގަ ހުރޭ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ރާއްޖޭ ބޭރުން އެކަންކަން ރާއްޖެއަށް ގެނެސް އެމަސައްކަތް ކުރާނަމަ، އަދި ރާއްޖޭގަ މިހާރު ތިއްބެވި އިސް ރަށްވެހިން ދިވެހިން އުޅުނު ގޮތް ޢަމަލީ ގޮތުން ތަޖުރިބާ ކުރެއްވި، ދިވެހިންގެ ޙާލަތުތައް އަމިއްލަ ލޯފުޅުން ދެކެވަޑައިގެންނެވި އިސް ރަށްވެހިން އެބޭފުޅުން އަޅުގަނޑުމެންގެ މި ދިރާސާވެރިންގެ މަސައްކަތްތަކަށް ފާޑު ވިދާޅުވެ، އެބޭފުޅުންގެ ޤަދަރު މި ބޭފުޅުންގެ ކުރިފުޅު މަތީގަ އުފުލި، އަޅުގަނޑުމެން ޒަމާނުއްސުރެ ދެކެމުން މި ތަހްޒީބު މިއަދުގެ ތަހްޒީބު މުޖުތަމަޢުތަކުގަ މި ފެންނަހެން އަނެކުންނަށް ކަމޭ ހިތުމާ، އަނެކުންނަށް އޯގާވެރިވުމާ، އަދި ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ތަޤްރީރުގައި ބަޔާން ކުރެއްވި ފަދައިން ރަޙުމު ހުރި، އަގަލު ހުރި މުޖުތަމަޢެއް ބިނާ ކުރަން ކުރެވެން ހުރި މިދެންނެވި މަސައްކަތްތައް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ކުރާނަން. ދަތިތަކުގެ ވާހަކަ އެހެން ނޫންތޯ؟ އެނގިވަޑައިގަންނަވާނެ ފަދައިން ރާއްޖެ މިހާރު މިއޮތް ޙާލަތުގަ މައިގަނޑު އެއް ދައްޗަކަށް ހަމަ ހުރިހާ ދިމާއެއްގަ ވެސް މިއޮތީ މާލީ ދަތިކަން އެހެން ނޫންތޯ؟ އެހެންވީމަ އެ ދަތިކަން އަޅުގަނޑުމެންނަށް ވެސް އެބަ އޮތް. އެހެންނަމަވެސް އިރާދަކުރެއްވިޔާ ރައީސްގެ ސިޔާސަތަކީ އަދި ވިސްނުންފުޅަކީ އެކަންކަން ޙައްލު ކުރެވޭނެ މަގުތައް ހޯއްދަވައިގެން މިކަން ކުރިއަށް ގެންދެވުން. އެހެންވީމަ އެކަމުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަމަ. ދެވަނަ ކަމަކަށް އޮންނާނެ އިންސާނީ ވަސީލަތުގެ ދަތިކަން. މިސާލަކަށް އަޅުގަނޑުމެން ކުރަން މިއުޅޭ މަސައްކަތަށް ބަލާއިރު 50 ދިރާސާވެރިން ހޯދުން، ވަކި ކަހަލަ ޝަރުތުތަކެއް ހަމަވާ. އެ އެހާ ފަސޭހަ ކަމަކަށް ނުވެދާނެ. އެހެންވީމަ އެކަމަށްވެސް އަޅުގަނޑުމެން މިހާރުވެސް މިދަނީ މަސައްކަތްތައް ކުރަމުން. އަދި ރާއްޖޭން ބޭރުން އަޅުގަނޑުމެން ގެންނަން ބޭނުންވާ މި ފަންނުތަކުގެ މި ދާއިރާތަކުގެ ޢިލްމުވެރިން ހޯދުމުގެ މަސައްކަތްވެސް މިދަނީ ކުރަމުން. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ހަފްތާ 14ގެ ތެރޭގަ މި މަސައްކަތް މުޅިން ރާވާލާ ތަރުތީބުކޮށް، މަޝްރޫޢު އޮތީ ރޭވިފަ. އެހެންނަމަވެސް ދެން ކުރަން ހުރި ކަންތައްތަކަށް ވެސް ކަނޑައެޅިފައިވާ ތާރީޚުގަ އިރާދަކުރެއްވިޔާ މަޝްރޫޢު އިފްތިތާޙު ކުރާނަން. ނިންމާލަމުން ދެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ހަގީގަތުގަ އަޅުގަނޑުމެން ދިވެހިންނަކީ އެއް ބައެކޭ. އަޅުގަނޑުމެންނަކީ އެއް ލެޔަކުން ގުޅިފައިވާ، އެއް އިޙްސާސްތަކަކުން ގުޅިފައިވާ، އެއް ރަހައެއް މީރުވާ، އެއް ޖޯކަކުން ހީލެވޭ އެއް ޤައުމެކޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި އެއްލޭވަންތަކަން، އެއްބަނޑު އެއްބަފާ ކަމުގެ އިޙުސާސް ދިރިގެންނޭ އަޅުގަނޑުމެންގެ ތެރޭގަ އިންސާނީވަންތަކަމާ، ޢަދުލުވެރިކަމާ، ލޯތްބާ، ކުލުނާ، އިޙްސާނާ، އަދި އަޅުގަނޑުމެން ކަންކަމަށް ފަރުވާތެރިވުމާ، ރޫޙާ ފޯރީގަ މަސައްކަތް ކުރުމާ، އުފެއްދުންތެރިކަމާ މި ހުރިހާ ކަމެއް އަންނާނެ. އަޅުގަނޑުމެންގެ މާޒީއަށް ބަލާލީމަ، ހުކުރު މިސްކިތާ، ޢީދު މިސްކިތާ، މިހިރަ މިހިރަ، މިއަދު މުޅި ދުނިޔެ އެތަންތަނަށްޓަކާ، އެތަންތަނާމެދު ހައިރާންވާ ބޮޑެތި މަސައްކަތްތައް އަޅުގަނޑުމެންނަށް ކުރެވިފަ އެ ހުރީ، އަޅުގަނޑުމެން އެގޮތަށް ތިބެގެން. އެހެންވީމަ، އަޅުގަނޑުމެންގެ މި އެއްލޭވަންތަކަން، އަޅުގަނޑުމެންގެ މި އެއްބައެއްވަންތަކަން، އެކަން އެނބުރި އަނބުރާ ގެނެސް އަޅުގަނޑުމެން ދިވެހިންގެ ރާއްޖޭގަ އުޅެން ފެށޭ ދުވަހަކަށް، އެއީ އެންމެންނަށް ފައިދާ ހުރި ދުވަހަކަށޭ ވާނީ، ހިތުގެ ގިނިތައް ނިވާލާފަ. އެ ދުވަހަކަށް އިރާދަކުރެއްވިޔާ ރައީސްގެ އުއްމީދު އެ އޮތީ. އެހެންވީމަ އަޅުގަނޑުމެން މި ވުޒާރާއިން އިރާދަކުރެއްވިޔާ އެ މަސައްކަތް ކުރެވޭތޯ ބަލާނަން. އަދި މީ ވުޒާރާއެއްގެ ކަމެއް ނޫން. މީ އަޅުގަނޑުމެން ހުރިހާ ދިވެހިންގެ ކަމެއް. އެހެންވީމަ ހުރިހާ ދިވެހިންގެ ފަރާތްޕުޅު މުޅި ދިވެހި ރައްޔިތުންގެ ކިބައިން އަޅުގަނޑު މިކަމުގަ ހަމަ އެއްބާރު ލެއްވުމަށް އެދެން. މިހާރުވެސް ވަރަށް ގިނަ ފަރާތްތަކުން އެއްބާރު ލެއްވުން ދެއްވާ. އެއީ މަތީ ތަޢުލީމާ ގުޅިފައިވާ އެކި މުއައްސަސާތަކުންނާ އަދި އާންމު އެކި ފަރާތްތަކުން. އެ ހުރިހާ ފަރާތްތަކަށް މިހާރުވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ފަށްފަށްކޮށްލަން.